요리 대결 중 처음 보는 김풍의 행동. 냉장고를 부탁해 15분 요리 대결에서 팬 하나만으로 요리하는 원팬 대결에 나선 김풍과 샘킴. 시작부터 분주한 샘킴에 비해 면요리를 준비한 김풍은 요리 대결이 시작됐지만 콧노래까지 부르며 느긋하게 물을 끓이고 이제서야 재료 설명을 읽으며 여유로워하는 이 상황이 게스트들은 너무 웃겨서 초토화. 벌써 2분이 지났지만 한 거라곤 물 끓이기가 전부. MC가 요리 안 하냐고 묻자 할 게 없다고 크크크. 이에 최현석은 원팬 요리라 면이 익고 나서 재료가 들어가야 되는데 면이 익는 시간을 맞추기 위해서 기다리는 것 같다고. 이연복은 다른 거라도 할 거 없냐고 답답해하는데 이제 종료까지 5분 남은 상황에 면이 어느 정도 익자 재료 넣고 요리 시작. 파스타에 올리브 오일 두르고 치즈를 잘라넣고 간식용 소세지와 배추를 넣어서 익힌 후 설탕과 마요네즈 투하. 시간이 촉박해지자 갑자기 손이 빨라졌지만 대결 시간은 종료되고 요리를 마무리 못한 채 팬째로 평가에 내놓는 김풍. 한 입 먹은 하지원이 크게 웃으며 신기한 맛이 난다고. 장근석도 한 입 먹고 웃고 최현석도 한 입 먹고 웃고 김풍만 웃음을 잃었다고.